একদিন বাদেউ সিলেটর গোলাপগঞ্জ উপজেলা আর বিয়ানীবাজার পৌরসভার ইলেকশন। ই ইলেকশনো বিএনপি না থাকলেও ভোটর মাঠ ঠিকউ গরম আছে। বিএনপির মাঠো না থাকার বাদেও আওয়ামী লীগর ক্যান্ডিডেট অকল খুব পেরেশানির মাঝে আছইন। তারার সামনে ফতর কাটা অইয়া খাড়াইছইন দলর বিদ্রোহী ক্যান্ডিডেট অকল। দল থাকি বহিষ্কার করিয়াও তারারে ইলেকশন থাকি হরাইয়া রাখা গেছে না, উল্টা তারা এখন আওয়ামী লীগর ক্যান্ডিডেট অকলর লাগি বেদনা অইয়া খাড়াইছইন। গোলাপগঞ্জ উপজেলা পরিষদর চেয়ারম্যান পদো উপনির্বাচনো খাড়াইছইন দুইজন ক্যান্ডিডেট। আওয়ামী লীগর নমিনেশন লইয়া নাও মার্কায় খাড়াইছইন মরহুম চেয়ারম্যান ইকবাল আহমদ চৌধুরীর হুরু ভাই জেলা আওয়ামী লীগর নেতা মঞ্জুর কাদির শাফি চৌধুরী এলিম। তানরে চ্যালেঞ্জ জানাইয়া ইলেকশনো খাড়াইছইন ঢাকা দক্ষিণ কলেজর আগর ভিপি আর আমেরিকা আওয়ামী লীগ নেতা শফিক উদ্দিন। উপনির্বাচনো যেন নাও মার্কা লইয়া জিতা খুব সহজ আছিল, ইনো শফিক উদ্দিন বিদ্রোহী ক্যান্ডিডেট অইয়া ফতর কাটা অইয়া খাড়াইছইন। উপজেলা আওয়ামী লীগর বেশিরভাগ নেতাইও লুকাইয়া কাম করা বিদ্রোহী ক্যান্ডিডেটর লাগি। এর মাঝে বিদ্রোহী ক্যান্ডিডেট শফিক উদ্দিন, উপজেলা পরিষদর ভাইস চেয়ারম্যান মনসুর আহমদ আর ঢাকা দক্ষিণ ইউনিয়ন আওয়ামী লীগর সহসভাপতি সেলিম আহমদরে দল থাকি বহিষ্কার করা অইছে। কিন্তু এর বাদেও দলর বউত নেতায় নাও মার্কার ক্যান্ডিডেটর বিপক্ষে কাম করিয়া যাইরা। ইবায়দি বিয়ানীবাজার পৌরসভা ইলেকশনর মেয়র পদো খাড়াইছইন 10 জন candidate. Electronic voting machine, ইভিএমে অইবো ভোটাভুটি। অউ পয়লা বিয়ানীবাজার পৌরসভার ভোটার অকলে ইভিএমে ভোট দিবা। ইলেকশনো খাড়া অওয়া 10 জনউ প্রবাসী। এর মাঝে আমেরিকার চাইরজন, লন্ডনি দুইজন আর কানাডিয়ান একজন। ইলেকশনো নাও মার্কা লইয়া মাঠো আছইন বর্তমান মেয়র আব্দুস শুকুর। তান লগে বিদ্রোহী ক্যান্ডিডেট হিসাবে মাঠো আছইন দলর কয়েকজন নেতা। দলর সিদ্ধান্ত না মানায় এর মাঝে বিদ্রোহী ক্যান্ডিডেট বিয়ানীবাজার কলেজর আগর জিএস, আওয়ামী লীগ নেতা ফারুকুল হক আর উপজেলা যুবলীগর আগর আহ্বায়ক আব্দুল কুদ্দুস টিটুরে বহিষ্কার করা অইছে। ইলেকশনো শুকুর ফতর কাটা অইয়া ফারুকুল হক আর আব্দুল কুদ্দুস টিটু। ই দুইজন ক্যান্ডিডেট না অইলে আব্দুস শুকুর খুব সহজেউ জিতি গেলা অনে কইরা লোকাল মাইনষে। লোকাল মাইনষর লগে মাতিয়া দেখা গেছে, ইলেকশন চাইরমুখী অওয়ার ডর আছে। আসল লড়াইও থাকবা নাও মার্কার ক্যান্ডিডেট বর্তমান মেয়র আব্দুস শুকুর, আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট ফারুকুল হক, আগর পৌর প্রশাসক তফজ্জুল হোসেন আর লন্ডনি আব্দুস সবুর। অউ চাইর ক্যান্ডিডেটর মাঝে আড্ডা আড্ডির লড়াই অইবো করি ভোটার অকলর লগে মাতিয়া বুঝা গেছে।